Chapter 2. Ἔκρινα δὲ ἐμαυτῷ τοῦτο τὸ μὴ πάλιν ἐν λούπῃ πρὸς ὑμᾶς ἔλθειν. Εἰ γὰρ ἐγὼ λουπῶ ὑμᾶς, καὶ τίς ἐστιν ὁ εὐφρανῶν με, εἰ μὴ ὁ λουποῦμενος ἐξ ἐμοῦ; Καὶ ἐγράψα ὑμῖν τοῦτο αὕτο, ἵνα μὴ ἔλθων λουπεῖν ἐκὸ αὐ ὧν ἐδὲ με καιρεῖν πεποιθὼς ἐπὶ πάντας ὑμᾶς, ὅτι ἡ ἐμὴ κάρτα παντῶν ὑμῶν ἐστιν. Ἐκ γὰρ πολύς θλίψεως καὶ συνοχῆς καρδίας ἐγράψα ὑμῖν διὰ πολλῶν δακρύων, οὐκ ἵνα λυπηθῆτε, ἀλλά τὴν ἀγάπην, ἵνα γνῶτε ἣν ἔχω περισσότερως εἰς ὑμᾶς. Εἰ δέ τις λελουπήκεν, οὐκ ἐμὲ λελουπήκεν, ἀλλὰ ἀπὸ μέρους ἵνα μὴ ἐπιβαρῶ πάντας ὑμᾶς. Ἱκάνων τῷ τοιουτῷ ἡ ἐπιθυμία αὕτη, ἡ ὑπὸ τῶν πλειόνων, ὥστε τοὐνάντιον μᾶλλον ὑμᾶς χαρισάσθαι καὶ παρακαλέσαι, μήπως τι περισσότερα λουπῇ καταποθῇ ὁ τοιοῦτος. Διὸ παρακαλῶ ὑμᾶς κουρῶσαι εἰς αὐτὸν ἀγάπην. Εἰς τοῦτο γὰρ καὶ ἐγράψα, ἵνα γνῶ τὴν δοκιμὴν ὑμῶν, εἰ εἰς πάντα ὑπήκοοί ἐστε. Ὁ δέ τι χαριζέσθαι, καὶ ἐγώ, καὶ γὰρ ἐγὼ εἴ τι κεχάρισμαι, ᾧ κεχάρισμαι δι ὑμᾶς ἐν προσώπῳ Χριστοῦ. Ἵνα μὴ πλειονεκτηθῶμεν ὑπὸ τοῦ σατανᾶ, οὐ γὰρ αὐτοῦ τὰ νοήματα ἀγνοοῦμεν. Ἔλθων δὲ εἰς τὴν Τρῷάδα εἰς τὸ εὐαγγέλιον τοῦ Χριστοῦ καὶ θύρας μοι ἀνεῳγμένης ἐν Κυρίῳ. Οὐκ ἐσχῆκα ἄνεσιν τῷ πνεύματί μου τὸ μὴ χειρεῖν με Τίτον τὸν ἀδέλφον μου, ἀλλὰ ἀποταξάμενος αὐτοῖς ἐξῆλθον εἰς Μακεδονίαν. Τῷ δὲ Θεῷ χάρις τῷ παντότε θριαμβεύοντι ἡμᾶς ἐν τῷ Χριστῷ καὶ τὴν ὀσμὴν τῆς γνώσεως αὐτοῦ φανεροῦντι δι᾽ ἡμῶν ἐν πάντι τρόπῳ. Ὅτι Χριστοῦ εὐώδιά ἐσμεν τῷ Θεῷ ἐν τοῖς σωζόμενοις καὶ ἐν τοῖς ἀπολούμενοις· οἷς μὲν ὀσμὴ θανάτου εἰς θάνατον, οἷς δὲ ὀσμὴ ζωῆς εἰς ζωήν, καὶ πρὸς ταῦτα τίς ἱκάνος; Οὐ γὰρ ἐσμεν ὡς οἱ λοίποι κατελύοντες τὸν λόγον τοῦ Θεοῦ, ἀλλ᾽ ὡς ἐξ εἰλικρινείας, ἀλλ᾽ ὡς ἐκ Θεοῦ κατ᾽ ἐνώπιον τοῦ Θεοῦ ἐν Χριστῷ λαλοῦμεν.